హలో ఫ్రెండ్స్, మాకు ఏ ప్రొవిజన్ ఇచ్చారో ఈ వీడియోలో చెప్తానండి. ఇప్పుడు మీరు చూస్తుందిగా, ఇప్పుడైతే వన్స్ డాక్ అయిన తర్వాత మొత్తం అన్ని కూడా సప్లై ట్రాన్స్ఫర్ చేసేసారు. మీరు ఇప్పుడు చూసారా, అదన్నా కూడా సప్లైస్ అండి. దాంట్లో అన్ని ఐటమ్స్ ఉంటాయి, మాకు ఫుడ్ కి సంబంధించినవన్నీ కూడా. ఇంకా మీకు దగ్గరగా చూపిస్తాను. ఇంకా పక్కనే ఫ్రెష్ వాటర్ ట్యాంక్ కూడా మాకు సప్లై చేస్తున్నారు. రెండు ఒకేసారి వచ్చాయి. ఆ రెండు ఒకసారి రావడంతోనే కొంచెం కన్ఫ్యూజన్ అయ్యేంతో ఇది తర్వాత వదిలేసాము. మీరు ఇప్పుడు చూస్తున్నారుగా, అవన్నీ కూడా సప్లైస్ అండి. 2 months కి సరిపడా సప్లైస్. ఇంకా ఫ్రెష్ వాటర్ కూడా ఇచ్చారు. ఆ ఫ్రెష్ వాటర్ ఏంటంటే మాకు మినరల్ వాటర్ మాత్రమే తాగుతామండి. నార్మల్ ఫ్రెష్ వాటర్ అయితే తాగము. వీడియో నచ్చితే లైక్ చేయండి ఫ్రెండ్స్.